interesting updates, please subscribe. Thank you. తెలుగు పెంగ్విన్లో ఎక్స్ మెషిన్ అనే సినిమా గురించి చూడబోతున్నాము. ఈ సినిమాలో ఒక రోబోతో ప్రేమలో పడే హీరోని గురించి ఉంటుంది. హీరో క్యాలెబ్ ఒక ఇంటర్నెట్ కంపెనీకు మేనేజర్గా పనిచేస్తూ ఉంటాడు. ఇతడు ఒక స్పెషల్ లొకేషన్కి ఎంపిక చేయబడి ఒక మౌంటైన్ ఎస్టేట్కు తీసుకుని వెళ్తారు. అక్కడ ఒక పెద్ద రీసెర్చ్ జరుగుతూ ఉంటుంది. అది ల్యాబ్లో ఉండే నాథన్ ఒక పని మనిషి మాత్రమే అక్కడ ఉంటారు. ఏవా అనే రోబోను రోజు చూసే హీరో దానితో ప్రేమలో పడతాడు. నేతన్ ఆ రోబో చాలా ప్రమాదకరమైనదని, అది చెప్పే మాటను నమ్మవద్దని హెచ్చరించినా వినకుండా హీరో, రోబో ఏవా ఇద్దరు సిటీకు వెళ్ళాలని ప్లాన్ చేసుకుంటారు. ఈ క్రమంలో ఆ యొక్క ల్యాబ్కి సంబంధించిన కార్డ్స్ని క్యాలెబ్ హ్యాక్ చేసి కోడ్స్ని మార్చేస్తాడు. అయితే క్యాలెబ్ను ఒక రూమ్లో లాక్ చేసి ఈవా అచ్చం అమ్మాయిలా తనకు నచ్చిన డ్రెస్ వేసుకొని వెళ్ళేటప్పుడు నాథన్ అడ్డుకుంటాడు. అక్కడ పని మనిషిగా ఉన్న రోబో, ఈవా ఇద్దరు కలిసి అతన్ని చంపి అక్కడి నుండి వెళ్తుంది. క్యాలెబ్ కోసం వచ్చిన హెలికాప్టర్లో ఈవా వెళ్ళి జనసంద్రంలో కలిసిపోతుంది. ఇలాంటి భవిష్యత్తు మనకు ఎంతో దూరంలో లేదని మనకు ఈ సినిమా చూపుతూ ఉంది. మనకు మెషిన్స్ కూడా చాలా దగ్గరగా ఉండి మనల్ని ప్రలోభ పెట్టగలవు. ఈ సినిమా రివ్యూ మీకు నచ్చినట్టయితే లైక్ చేయండి, మొదటిసారిగా వచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. మీకు ఇలాంటి మరిన్ని సినిమాలు తీసుకురావడానికి ఎప్పుడూ ప్రయత్నిస్తూ ఉన్నాను. తెలుగు పెంగ్విన్.